자, 윤찬이 오늘 첫 이웃이 시작하겠습니다. 어떻게 할 거예요? 잘 먹어줄 거예요? 윤실이 누나 턱받이하고 이건 놓으셔야 돼요. 이건 놓으시고 차렷! 차렷! 자, 윤찬아 그건 내려야 돼요. 그거 먹는 거 아니에요. 자, 자, 한 입! 왜, 뜨거웠어? 뜨겁나? 뜨거웠어? 미안해. 자, 있어 봐봐. 조금 줄게, 조금. 어때? 어때? 먹어. 먹어. 어우, 잘 먹네. 어우, 잘 먹네. 윤수리 누나보다 낫다. 윤찬이가. 윤수리 누나는 처음 먹을 때 엄청 울었어. 응? 먹네? 꿀꺽? 응. 그렇지. 그렇게 먹는 거야. 그렇지. 조금씩 줄게. 자, 옳지. 잘 먹네. 좋아요. 잘 먹네. 아유, 좋아요. 잘해요. 어우, 잘 먹네. 어우, 잘 먹네. 울지도 않고 아주 잘 먹어요. 맛이 어때요? 더 줘요? 오, 빨리 달라고 그러는 거 같네? 그 표정 뭐야? 아주 좋아요. 뜨겁나? 뜨거? 왜? 그 표정 뭐야? 맛이 없어? 맛있어서? 맛있는 건지 맛없는 건지 모르겠네, 엄마가. 응? 싫어? 조금씩 먹어봐. 응. 잘하고 있어. 잘하고 있어. 잘하고 있어. 아이, 잘 먹네. 너무 잘 먹는다. 처음인데. 너무 잘하네, 우리 윤찬이. 응? 어때? 왜? 싫어? 싫어서 그래? 어우, 잘해. 잘하네. 오. 가만. 손 놔줘? 손 놓으면은 윤찬이 이거 턱받이 막 가지고 놀 거잖아. 가지고 노는 거 안 되는데. 옳지. 오구 잘하네. 뱉으면 안 되고 먹어야 돼요. 그만. 꿀꺽. 아이, 잘 먹네. 꿀꺽. 옳지. 꿀꺽. 아니, 푸하지 말고
하지 말고 가만. 볼까? 볼까? 오. 볼까? 아그 맛있지? 볼까? 옳지. 이게 밥이라고 한단다. 지금 윤찬이가 먹는 건 쌀이에요, 쌀. 다음에는 더 맛있는 거 줄게요. 오늘은 쌀 먹읍시다. 어구 잘 먹네. 천천히 이 사람아. 큰일 나요. 화내는 거 아니지? 화내는 거 아니지? 화내는 거야? 화내는 거 아니야? 화내는 거야? 가만. 화냈어? 그만 먹고 싶은데 엄마 자꾸 먹여서 화났어? 가만 있어봐. 손 가만. 얼굴이 난장판이 됐네. 자자. 가만. 옳지. 화났어? 먹을 수 있어. 옳지. 오구 잘하네. 꿀꺽했어요. 오구 잘하네. 옳지. 꿀꺽. 옳지. 벌써 좀 적응한 것 같은데? 그지? 꿀꺽. 옳지. 꿀꺽. 옳지. 오구 잘하네. 꿀꺽. 옳지. 잘한다 윤찬이. 어이구 잘하네. 꿀꺽. 우리 윤찬이 꿀꺽. 옳지. 진짜 잘 먹는다 윤찬이. 이렇게 잘 먹어도 돼요? 처음부터? 오구 잘하네. 너무 잘한다 우리 윤찬이. 응? 생각보다 너무 잘해주는데? 응? 옳지. 꿀꺽. 옳지. 먹다 보니 맛있지? 이게 밥이라는 거란다. 너무 맛있지? 자, 10분만 먹을게요. 조금만 더 먹을게요. 10분은 먹어야 됩니다. 그치? 앉아서 먹는 연습해야 돼요. 자, 꿀꺽. 자, 조금 더 줄게요. 옳지. 어이 잘하네. 어구 잘하네. 꿀꺽. 옳지. 꿀꺽. 옳지 잘해. 어구 잘하네. 어이쿠. 꿀꺽. 잘했어요. 오늘 너무 잘한다. 꿀꺽. 냠냠. 어구 잘하네. 냠냠. 우리 윤찬이 냠냠. 옳지. 냠냠. 우리 윤찬이 윤찬이 오구 잘하네. 냠냠. 잘하고 있어. 아주 잘하고 있어. 냠냠. 어때요? 맛있나요? 맛있어?
벌써 많이 없어졌어? 됐다. 이제 그만 먹자. 이 정도면 요즘 많이 했다, 윤찬아. 이거 한 숟갈 마지막. 마지막 끝. 마지막 한 숟갈. 끝. 자, 꿀꺽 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 꿀꺽. 어우 잘했어요. 울지도 않고 너무 잘해줬어요. 고마워요. 꿀꺽 꿀꺽. 됐어. 잘했어요. 최고.